আঁই স্টেজত আইয়নর ফরে এক্কান হতা উনিলাম যে ঠিক আছে, আল্লার ওলি অলর হতা হইবো। এ জাগার মইধ্যে ধরন কিছু ইশারা ইঙ্গিতে কিছু হতা, ইন আসলে মনর ভাব প্রকাশ গরে। মনর ভাব কি গরে? মানুষ যেত্তে মনত ফুর্তি আইয়ে তহন আঁসে। অনে ন? জোয়াব দিয়ন, আঁসে ন আঁসে? আঁসে। আর মনত দুঃখ আইলে চেয়ারা হালা অই যাগই। তো চেয়ারা ইয়ান অইলদে কি অন্তরর বহিঃপ্রকাশর এক্কান নমুনা। আকিদা জিনিস্যান বড় মারাত্মক। আকিদা জিনিস্যান খুবই মারাত্মক। এক্কানা যদিও আকিদার মইধ্যে গন্ডগোল থাকে, তইলে শেষ। দুধ ইবা পবিত্র, দুধ কি? অনে? মুত ইবা নাফাক। দুধ ইবার যদি এক ফোঁটা মুত ফরে, এক বালটি দুধ বেগ্গিন নাফাক। এতল্লাই দুধ দুইবার সমর মইধ্যে ইবা হুঁশিয়ার রাহা ফরে, কারণ গাইয়ে হামাখা মুতিবো কিল্লাই, দুধ দিবাল্লাই, বাইর গরিবাল্লাই। ওলানত্তু দুধ বাইর গরিবাল্লাই গাইয়ে কি গরিবো? মুতিবো হামাখা। তইলে মুইত্তো যাইলে অনে যদি বালটি নিচে বয়ারে দুধ দুন দয়, এদিকে ছিটকা ফড়িয়ে তো ফোঁটা গহর ফইজ্জে, দুধর উদ্দি ফইজ্জে, সমস্ত এক বালটি দুধ বেগ্গিন কি অই গিয়ই? নাফাক অই গিয়ই। নূহ আলাইহিস সালামর ফোয়া, ইবা তো নবীর ফোয়া, নবুয়তর বীজ। কিন্তু ইবার ভুতরে যেত্তে এক বালটি দুধর মইধ্যে মুত উগ্গা ফইজ্জে, কেনান কাফের অই গিয়ে, নাউজুবিল্লাহ। ইয়ো বেগ্গুন প্রিন্সিপালর ফোয়া প্রিন্সিপাল অই ন ফারে, মৌলভির ফোয়া মৌলভি অই ন ফারে, অলির ফোয়া অলি অই ন ফারে। তবে আঁর বাবাজান কেবলা আল্লার মহান ওলি দেই, তের নুরানি জবান পাকে ফরমাইয়ে দে, আঁরত্তুন উরা সাতটা, 10 আল্লাহ আঁরে ফোয়া দিয়ে, হউয়া দিয়ে? 10। 10 জন আল্লাহ আঁরে সন্তান দিয়ে, বেগ্গুন আল্লার ওলি, সুবহানাল্লাহ। আঁরা 10 ভাইয়র নাম বাজি কবিতা আকারে ফইত্তো, কবিতা আকারে। 10 ভাই, আঁরা 10 বইন, ন বইন আছিলাম। তো অবিবাহিত তিনজন মারা গিয়ে, মরদ ফোয়া, এবং মহিলা দুইজন মারা গিয়ে। তো সংখ্যাত আইয়েরে তিয়াই দে সাত ভাই, সাত বইন। সাত ভাই, সাত বইন। তো একদিন না বাবাজান কেবলা, আঁই নিজর হানুন নিয়া আছিলাম মজলিস ইবার মইধ্যে। বাজি একদিন না চাইদ্দে, আঁরা 10 ভাইয়র নাম একবারে ছন্দ আকারে নাম নিন উচ্চারণ গরের এভাবে। يا سراج يا منير يا فريد، يا وحيد يا عتيق يا سعيد، يا جلو يا حليم يا كريم، يا عزيز يا عزيز يا عزيز। বুঝতে পারলাম না? এ বাজির কণ্ঠ খুললাম যে। বাজান কেবলা এভাবে ফইজ্জে। কেন গরি? يا سراج يا منير يا فريد، يا عتيق يا سعيد يا جلو، يا وحيد يا عتيق يا سعيد، يا جلو, মানে আঁই, জিল্লু, আঁর নাম জিল্লু। يا جلو يا حليم يا كريم، يا عزيز يا عزيز يا عزيز। আল্লাহু আকবার। বাজে হদ্দে উডা এই নাম ধরি যদি দোয়া গরস, আল্লাহ কবুল গরিবো। সুবহানাল্লাহ। তইলে আঁরার নামর মইধ্যে বরকত আছে। নামর মইধ্যে আঁরা বাদ দন না, আঁরা তো ব্যক্তি আছি, তবে নামর মইধ্যে কি আছে? বরকত আছে। 10 জনে কুন হন? সিরাজ, মনির, ফরিদ, ওহিদ, আতিক, সঈদ, আঁই জিল্লু, হালিম, আঁর ভাই করিম আইস্যে দে, করিমর বড় আছে না? হালিম, হালিম আছে ছোড, করিম আছে ছোড। হালিম, হালিমর ফরে করিম, করিমর ফরে আব্দুল আজিজ। বেক্কিন সুন্দর সুন্দর নাম, কোরআনর নাম, সুবহানাল্লাহ। আর আঁর বইন নজনর নামও আল্লাহ দিলে আল্লাহ আঁর বাজি রাইক্কে দে গিন, বেক্কিন কোরআন হাদিসর নাম। আর এহন রাখি দে কি, টুম্পা, জুম্পা, কুম্পা, মানে যত আলদা ফাড়ার নাম আছে বেক্কিন। আর মরদফোয়ার নাম এহন কি? রকি, ঠকি, আর হত দিক্কে আছে নাম, হনো কি নাই, আত্তা পাত্তা নাই। আঁর বাবাজান কেবলা আঁর বইনর নাম রাইক্যে দে, আল্লাহু আকবার। নামিন, ইন নামিন ধইল্লে সওয়াব আছে, সুবহানাল্লাহ। চন, প্রথম নাম মুবাশশারা। মুবাশশারা। তারফর উগ্গোর নাম অইলদে কি মনোয়ারা। তারফর উগ্গোর নাম অইলদে কি মশকুরা। তারফর উগ্গোর নাম অইলদে কি মাসুমা। এরফর উগ্গোর নাম অইলদে কি মুবারাকা। এরফর উগ্গোর নাম অইলদে সালেহা। তারফর উগ্গোর নাম রশিদা। এরফর উগ্গোর নাম হুসাইনা। এবং 9 নম্বর ইবার নাম মুহসানা। আল্লাহু আকবার। কত সুন্দর নাম দেইক্কন নি? কত সুন্দর নাম। তো শুধু নাম জপিলেও কি আছে? সওয়াব আছে। তো আল্লাহর ওলি অলর জবানত্তুন হইয়্যে দে কি, আঁর ফোয়া 10 বেগ্গুন ওলি। তো এহন আইয়ুন, এর বাদেও, ঠিক আছে, আঁরা ওলির দপ্তরত নাম লেখাইয়্যি, ঠিক আছে। উগ্গোয়া হতা আছে, খেয়াল গরিবান। ইবা অইলদে, অনে পুলিশর চঁরিত এপ্লাই গইজ্জন, অনর পুলিশর চঁরি অইয়্যে, কিন্তু ইউনিফর্ম ন ফন, অস্ত্র ন ফন, ডিউটি ন ফন, কিল্লাই? এক্কানা এডে অনর বিরুদ্ধে কমপ্লেন আইস্যে। থানার মধ্যে কি আইস্যে? কমপ্লেন আইস্যে দে কি, ওয়া, যিবা চঁরি অইয়্যে, ইবা এক্কানা চুরর লই আত গইজ্জে। তো ওসি সাবে হদ্দে না, ওরে এহন আপাতত স্থগিত রাখা যাবে। তবে পুলিশর চঁরির নাম আছে। চঁরিত কি আছে? নাম আছে। ইয়ো আঁরা আল্লাহর অলির ফোয়া ঠিক আছে। আদিক্কা যদি আকিদার মধ্যে গন্ডগোল থাকে, তইলে তো বরবাদ। তইলে কি? অনরা হতা বুঝতে লাইগ্গন না? হ্যাঁ? আঁরা আল্লাহর অলির ফোয়া ঠিক আছে, আঁরারে সম্মান গরিবো, ইজ্জত গরিবো, বেগ্গিন ঠিক আছে। কিন্তু আকিদার ভিতরে যদি গন্ডগোল অই যাগই, আকিদা কি? এবার আইয়ো। আকিদাগান অইলদে আগে আঁত্তুন আঁর বাফর ফতি পূর্ণাঙ্গ বিশ্বাস থাকা ফরিবো। কারণ কিয়া? আঁই মাদ্রাসাত জন্ম দে তাল্লাই। অনরা তো জন্ম ন, অয়নে? অনরা এডে কিল্লাই বইস্যন দে? মাওলানা শাহজালালর মহব্বতে, অয়নে নয়? নাকি জাহাঙ্গীরর মহব্বতে? না? নয়, এরা নয়, মাওলানা শাহজালালর মহব্বতে। অয়নে? তইলে অনরা ওর হনো রক্ত সম্পর্ক নয়, এর বাদেও আইয়েরে বইস্যন দে একজন আল্লাহর অলিরে বিশ্বাস গরিয়েরে, মহব্বত গরিয়েরে। তইলে এই হিসাবে আঁরা রক্ত যেত্তে আগে আঁরাত্তুন আগে বিশ্বাস ইয়ান গরা ফরিবো। আগে কি গরা ফরিবো? বিশ্বাস গরন ফরিবো। তারফর আইবো দে কি? দায়িত্ব। তইলে বিশ্বাস কি? ওলির যা ক্যাটাগরি আছে, ওলি, আঁরা ওলি হইতে আল্লাহর ওলি, আল্লাহর ওলি বইনতে, আল্লাহর ওলি অইতে বা আল্লাহর ওলির যা ক্যাটাগরি আছে, সমস্ত ক্যাটাগরিরে বিশ্বাস গরা ফরিবো। সুবহানাল্লাহ। এক্কান গইল্লাম, এক্কান ন গইল্লাম। আঁরা চাইরগুয়া মাজহাব, চাইরগুয়া বৈধ। চাইরগুয়া মাজহাব কি? চাইরগুয়া কি? বৈধ। এহন আঁই চাইরগুয়ারে ভালোবাসি দেই, কিছুক্ষণ এডাত বাইন্দুম, কিছুক্ষণ নাভির তলে বাইন্দুম, কিছুক্ষণ ছাড়ি দিয়ুম, কিছুক্ষণ এন গইজ্জুম, কিছুক্ষণ আমি ডঁর গরি হইয়ুম, কিছুক্ষণ গুরা গরি হইয়ুম। কিয়া, চাইরগুয়া ভালোবাসি দে লাই? না। চাইরগুয়া হক, কিন্তু আঁই মাইন্যুম দে উগ্গুয়ারে। চাইরগুয়া হক, আঁই মাইন্যুম দে হউয়ারে? উগ্গুয়ারে। চাইরগুয়ারে মানি ন ফাইজ্জুম। আর চাইরগুয়ারে মানতে গেলে গন্ডগোল অই যাইবো। অনুরূপভাবে আল্লাহর ওলি অল বেগ্গিন মানা ফরিবো। কিছু মাইন্যুম, কিছু ন মাইন্যুম, এন অইলে এরিম অইলে তো ন। হক আল্লাহর ওলি যারা, তো হক যহন, তো বেগ্গিন মানা ফরিবো। আল্লাহ তাআলা হদ্দে, বিসমিল্লাহির, يا أيها الذين آمنوا ادخلوا في السلم كافة। তোঁয়ারা অদ্দে কাফের ন অইয়্যো, অদ্দে মুসলমান ন অইয়্যো। নামাজও ফরর, মূর্তি পূজাও গরর। নামাজও ফরর, কাফেরর লই আতাআতও রাইক্যো। আর নবীর লই তুই বৈঠকর মধ্যে বইয়র, রসুলর বৈঠকর মধ্যে বইয়র। আবার আব্দুল্লাহ ইবনে উবাই সাজিয়েরে আবু জাহেলর লই বৈঠক বইয়র, হাম অইতো ন ইবা। এ সুযোগ নাই। ইসলামে এ সুযোগ আঁরে ন দে। আঁই যহন ঢুইক্যুম, পূর্ণাঙ্গভাবে ঢুইক্যুম, সুবহানাল্লাহ। ইবার নাম অইলদে ঈমান ও আকিদা। ইবার নাম কি? এবার বুঝ আইস্যে না? এবার তইলে হতা হইত ফাইজ্জুম তো? নাকি শেষ গরি দিম বাজে হন? আর ভাই আরো আইস্যে, তারা গরিবো তো, তারা আরো গরিবো না। তইলে উনন বাজি। আল্লায়ে আগদ্দি ইয়ান হই, এই যে লাইট জ্বলের, এডে হাম্বার মইধ্যে ইগিনত এডে এই সুইচ গেট টুইচ গেট, এডে কি হয় রে? Metre, metre. Switch মিটারর মইধ্যে কিন্তু ওই ডেঞ্জারাস ইবা লেখা ন থাকে। ওই যেত্তে কাপ্তাইত্তুন উগ্গা 33,000 ভোল্টর তার গিয়ে, হাম্বা গিয়ে, ইবার মইধ্যে এক্কান এম্মা সাইনবোর্ড দিয়া আছে। এডে উগ্গা মরা মাইনষর হল্লা, দুইয়ান আড্ডি ক্রস দিয়ে দিয়ে ন দে, লাল লেখা। কি লেখা? লাল লেখা, এম্মা ক্রস গরি দিয়ে, উগ্গা মরা মাইনষর হল্লা দিয়ে। এবং নিচে দি লেখি দিয়ে দে ইংলিশে বা বাংলাত, যেহেতু যারা বাংলা ফরি ন জানে তারা ইংলিশ ফরিবো, যারা ইংলিশ ফরি ন জানে তারা বাংলা ফরিবো। এতল্লা বুলিয়েরে দুনিয়ান লেখি দিয়ে দে কি ডেঞ্জারাস। কি লেখি দিয়ে? ডেঞ্জারাস। এবং নিচে দি লেখি দিয়ে কি বিপজ্জনক। ইবারে তুই বড়, হারন কাপ্তাই লেকত্তুন বিদ্যুৎ আইয়ের। ইবাইয়ে আঁর ঘররে ফঅর গইজ্জে। ইবাইয়ে আঁরে গরমর মইধ্যে এসি দের। ইবাইয়ে আঁরে শীতর মইধ্যে গরম গরম ফানি দের। এত মহব্বত গরি যেত্তে বেড়া দের ইবা হাম শেষ। হাম্বা ইবা টানি লইয়েরে এক্কুয়া সাঁই গরি ছাড়িবো দে। অয় না ন? হ্যাঁ? তো অনুরূপভাবে আল্লাহর ওলিয়ল আঁরাল্লা উপকৃত, ইতারা আঁরাল্লা উপকার, ইতারা আঁরার রহমত, ইতারা আঁরাল্লা কি? দয়া, ইতারা আঁরাল্লা বুলিয়েরে হাদিয়া, ইতারা আঁরাল্লা বুলিয়েরে অনুপ্রেরণা। বেগ্গিন ঠিক আছে। যেত্তে হদে না, হয়তো ইবা তো যেন গরে না, এক্কান গরি চাই না। আল্লাহ হদে ইয়ান তাই বদলে দিতেন না। এতল্লাই আল্লাহ কোরআনর মইধ্যে আল্লাহর ওলির শব্দর নাম লইবার আগদি হইয়ে দে, আলা, সাবধান, ডেঞ্জারাস, খবরদার। ইন্না, হরফে মুশাব্বাহ বিল ফেল, নিশ্চয়। ইন্না আউলিয়া আল্লাহ, যারা আঁর বন্ধু বনি গিয়ে গই, যারারে আঁই হাছে লই আইস্যি, যারারে আঁই আঁর ভিতরে গলাই ফেলাই, সুবহানাল্লাহ, যারারে আঁই আঁর ভিতরে ঢুকাই ফেলাই, আঁর খোদার কুওয়তর ভিতরে যারারে লই আইস্যি, ইতারার নাম অইলদে ওলি আল্লাহ। ইতারার নাম কি? ওলি আল্লাহ। আইয়ো না এবার। তারপর আয়াতত, তারপর শব্দ, লা খাউফুন আলাইহিম ওয়ালা হুম ইয়াহজানুন। এই যে কিছুদিন আগদি আন্দোলন গেল, তো একদল আছিল দে, ইতারা এহন তো পলাতক, অয় না নয়, ডরার। এন কি ঈদর নামাজ ফইজ্জন্ত ফইত্তো আইন ন ফারে, ডরার দে। হত্তা বার আল্লাহু আকবর হইলে এন্দি হবজা ফারাই দে হিসাব নাই। অয় নে? আচ্ছা, ইয়ান বাদ দন না। আঁরা যেত্তে ওই গিয়া দি, মানে, কি হয়, মরিয়মনগর ট্রেনর ইক্কা ধরন নেয়া, ইক্কা কি, যেত্তে আঁরা রাতিয়া তাবেলা থাক্কি, হয়তো বা বনত্তুন মৌ নাইম্মে, দুঁরিয়েরে ধাই ন যাইয়ুম নে। কারণ মৌ তো হনো চাইতো ন। মৌ চাইতো ন। ধাই যাইয়ুম বই। তইলে ডর আছে। আর উগ্গা যদি গুলি ধরে সন্ত্রাসে, যা আছে তা বাইর গর, হতা বাজে বেগ্গিন দি ফেলে তো ওখানে গুলি ন মারিস। এই যে খৌফিয়ত, এই যে ডর, এই যে ভয়, এই আল্লাহর ওলি যারা, ইতারা কিন্তু বেগ্গিত্তুন ঊর্ধ্বে, সুবহানাল্লাহ। তো এহন খেয়াল গরিবান, উদা ইতারাল্লাই নয়, হতা বুইজ্জো? ওই মাতর কা, এই ফুয়াইন তোরা মাতর কা? আবাজি মাতিলে উডি যা গই। আসাব হতা। আঁই তোঁয়ারাল্লা ওয়াজ ন গরির। গোরা গোরা ফুয়াইন্তর ওয়াজ দি গিয়ে। তোঁয়ারা ইন্দি ওয়াজ শুনিবা, উন্দি যাইয়েরে বোম বাসা বাসা গরি যাইবা দে। তোঁয়ারার ওয়াজ গরি লাভ কি আছে? আঁই অনরারে গরি দি। গোরা ফুয়াইন এহনো ফরান ন ফারিবার সুযোগ আছে, যেমন মাদ্রাসাত যাই ফরিত ফারিবো। অনরা বুড়া বুড়া ফারিবান না বাজি? হ্যাঁ? তো অনরারে গরি দেবো, আছে গোরা ফুয়াইন ন গইজ্জুম। আর ন মাতিবা। আর এহন ন মাতিবা তোঁয়ারা। আল্লাহর ওলিয়ল দুনিয়ার হনো ক্ষমতারে ন ডরায়, শুধুমাত্র আল্লাহ এবং রসুলরে ডরায়। ইতারা আল্লাহ এবং রসুলরে কি গরে? আল্লাহরে ডরায় দে কিল্লাই? গুনাহ গইজ্জে দে ইয়ানল্লাই নয়। আল্লাহরে ডরায় দে কিল্লাই? পাপ গইজ্জে দে ইয়ানল্লাই। তারা তো পাপত্তুন কি ইতারা সেফটি অই গিয়ে গই। আল্লাহ ইতারারে পাপত্তুন কি রাইক্যে? সেফটি রাইক্যে। ইতারারে নিরাপদ রাইক্যে আল্লাহ। তো সুতরাং পাপত ডরার নাই। হন সমত আঁর মাহবুব, আঁর খোদা আঁরে ডাকের, সাড়া দের, তহন আঁই আঁর দায়িত্ব ঠিক মতো ফালন গরিত ফাজ্জি কিনা, এই ডর ইয়ান তাত্তু আছে। সুবহানাল্লাহ। যহন নবীর সামনে যাইবো, কেনে আঁর রসুলরে আঁই ফুছার লইবো, ও কুতুবদিয়ার মালার সাব, তুঁই আঁর ধর্ম ইসলাম ঠিক মতো ফঁচার গইজ্জো না? আঁই যদি হইতে হই দে কি আল্লাহ রসুল, ইয়া রসুলাল্লাহ, আঁই তো গরি ন ফারি মনে অয়। এ হতাগান আঁর মুখদি ন আই ফান, এই খফিয়ত ইয়ান আছে। সুবহানাল্লাহ। এই দুইয়ান ডর ছাড়া দুনিয়ার হনো ডর আল্লাহর অলিয়ত্তুন নাই দে। কোরআন হদ্দে কি, لا خوف عليهم, তারা ন ডরায়। এবার আইয়ন, শুধু তারা ন, শুধু তারা ন, যারা তারারে ভালোবাসে হকভাবে, যারা তারারে হকভাবে ভালোবাসে, ইতারাত্তুন ডর নাই, সুবহানাল্লাহ। ইতারাত্তুন খৌফ ইয়ান নাই। কারণ কিয়া? উতারারে আল্লায় নিশ্চয়তা দিয়ে। কারারে? আল্লাহর ওলি অলরে। لا خوف عليهم। যারা আঁর বন্ধু ইতারা ন ডরায়। অনরা চন না নইলে, অনরা এত্তুন যেত্তে বোট লইয়েরে যন, লাম্বা লাম্বা ফারি লস, ইন তো হনো সমুদ্র চলিবার উপযুক্ত ন। কারণ ইনর তলা হম। লাম্বা ফারি লস ইন এরি উয়া, ফারি লস ইন এরি। ইন এরি মানে? হ্যাঁ? অইন্য ন হন না। এগিনর তলা নাই। এমনি মূল ন। আর এগিন সমুদ্র চলিবার উপযুক্ত ন, এগিন নদীত চলিবার উপযুক্ত। যেত্তে অনরা শীতকাল আইয়ে সময় মধ্যে বোটে বোঝা বোঝা গরি তো ন যায়। শীতকালকে সবসময় ঠান্ডা থাকে না, মাঝে মধ্যে হৃদ খারাপ অয়। কেন অয়? মাঝে মধ্যে হৃদ খারাপ অই যাগই। যেত্তে কর্ণফুলী নদী এরে ফার অই যেত্তে ডঁর সমুদ্রত গিয়ে, দাম দাম যেত্তে ইয়া মারের, অনরা কি বেগ্গুন ঝাঁপ মারি যাগই না নদীত্তুন? তহন হদ্দে কি, উয়া ন ডরাইয়ো, মালক সাব বাজি আছে। অয় না নয়? আল্লাহু আকবার। নারায়ে তাকবীর! নারায়ে রিসালাত! বাস, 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 ওই আর না হইতে পারছি। আপাতত তারা ইয়ে। তো হতা অইলদে কি, যেত্তে আঁরা আশেক অল বিপদত ফরি, তহন আঁরা ন ডরাই দে আঁর ওলির উসিলায়। অয় না নয়? হন না? এতল্লা বুলি রে, এ হতাল্লাই বুলি আল্লাহর ওলির বন্ধু যারা, ইতারাত্তুন ডর নাই। ইতারাত্তুন কি নাই? মুতাওয়াজ্জু, আরেক্কা। ডর আছে না? নাই। সুবহানাল্লাহ। এবার আইয়ন, ولا هم يحزنون। এই যে জান্নাত, এই যে মৃত্যু, একজন মাইনষে বলে, আঁই উন্নি দে আর কি, একজন হদ্দে, খোদা, তুই আঁরে মউত কা ন দর, এত জ্বালার মধ্যে ফইজ্জি। এন্টার হইয়েরে তো রাতিয়া শুইয়ি, দেখে দে আজরাইল উপস্থিত। হদ্দে কি? হদ্দে আঁরে ডাইক্কস দে মউতরে, আঁই আইস্যি দেরি। হদ্দে বাজি, তুই এত সরা কিল্লাই আইস্যস? আগে এত ডাক্কি নে? ডরে তহন হাপ্পত হাপ্পত গরের। মউতরে বেগ্গুন ডরায়। হনে ডরায় দে? আসলে বেগ্গুন ডরায়। আঁই এক ডাক্তারত্তুন এক্কান কিচ্ছা উন্নি, কিচ্ছা বলতে গেলে হয়তো ঘটনা বাস্তব অইবো। এক মোটা মানুষ এরিম্মা। ডাক্তার আইয়েরে হদ্দে, ডাক্তাররে হদ্দে, ডাক্তার সাব, আঁরে এক্কানা লেডাইবার ওষুধ টষুধ দঅ না। আঁই তো বেশি মোটা অই গিয়ি, এক্কানা লেডাইত ফারি ওষুধ দঅ না। ডাক্তারে বউত চাইয়ে। হয় তুই রাতিয়া কি হঅ? হদ্দে ইয়ান হাই, দিনত কি হঅ? ইয়ান হাই। তই ডাক্তারে হদ্দে, ওয়া তোঁয়ারে আর কি ওষুধ দিয়ুম, তুই আর 2 মাস বাঁচিবা দে। এরপর মরি যাইবা গই। ওষুধ টষুধ ন হঅ, যা হন আছে হঅ গই। কি যা হন আছে, হাই ফেলো। এহন 2 মাস ইতে বরাবর গনের, ঘড়ির কাটা কাটা ক্যালেন্ডার ডাক দি ফেলাইয়ে। এই 2 মাস ফইজ্জন্ত হদ্দে, মরি যাইয়ুম আর কি হাইয়ুম। মরি যাইয়ুম আর কি হাইয়ুম। এন হইতে 2 মাস বাদে, যেত্তে 2 মাস অই গিয়ে ন মরে, ডাক্তার হাছে আবার গিয়ে। হদ্দে, কিরে ডাক্তার সাব, তুই মিছা কথা হইলা? হয় কেনে দে? হদ্দে, আঁর তো হনো বিয়ারামই নাই। আঁই তো ন মরি, তুই আঁরে মইজ্জে কিল্লা হইয়ো? হদ্দে, তুই ওজন মাফিছ আগদ্দি। হদ্দে, আঁরে ডাকছিলা দে আঁই 120 কেজি আছিলাম। হদ্দে, ইয়া হত? হদ্দে, 70 কেজি। হদ্দে, ইয়ে তো। হদ্দে, ইয়ে কেন অইয়ে? হদ্দে, মউতর ডরে। কেন অইয়ে? মউতর ডরে। তইলে যে মৃত্যু আইবো, ইয়ানর আঁরাত্তু চিন্তা আছে, আছে না নাই? আবার মৃত্যুর ফরদি আঁরা মরি যাইয়ুম গই, আঁরার ফোয়াছারে কি রাখি দিলাম, ফোয়াছাল্লা কি গরি গেলাম, ইতারার সম্পদ সম্পত্তি কি গরি গেলাম, ইতারা কেনে চলিবো, পেরেশানি আছে না নাই? আছে। কিন্তু আল্লাহর অলিরত্তে ইয়ান নাই। সুবহানাল্লাহ। আঁর আব্বাজান কেবলা যেত্তে 97-র লাস্টে 98, তে এজমার একটু টান বাড়ি গেল গই, তেত্তুন শ্বাসকষ্ট বাড়ি গেল গই, তো খুব অসুস্থ গেল গই। তহন আঁরা প্রশ্ন গইজ্জি যে, বাজি, অনে যদি এন্তেকাল অই যান, আঁরার কি অবস্থা? আঁরা তো এর কিছু নাই, আঁরার তো হনো জমি জামা কিছু নাই, ব্যাংক ব্যালেন্স নাই, না কিছু, হনো কিছু নাই, তো আঁরা চইল্লুম কেনে? তহন আঁর বাজান কেবলা হদ্দে স্পষ্ট ভাবে, হদ্দে, এই আঁর পরিবার পরিজন, আঁর পরিবার বর্গরে আঁই আল্লাহর উঅরে তুলি দিলাম। সুবহানাল্লাহ। হার উঅরে? আল্লাহর উঅরে। অ ফুত, আল্লাহর উঅরে তোয়াক্কাল গরিবি দে। আল্লাহর উঅরে তোয়াক্কাল গরিবি, আল্লাহর উঅরে ভরসা রাখিবি, চিন্তা ন গরিবি, আল্লাহ চলাই নিবো। সুবহানাল্লাহ। এই যেই হতা, এই হাজ। এত বড় দরবার, অনরা তো দেইক্কন, গিয়ন বনই, এত বড় দরবার। দৈনিক দুই বেলা হানা, তিন বেলা হানা হার। চইল, চামারি, তরকারি মরকারি বেগ্গিন দি চলের। আঁরা বেগ্গুনে খাইর। সপ্তাহে শুক্রবারে প্রায় 3-4 হাজার, 7 হাজার মানুষ অয়। বিশিবারে 2-3 হাজার মানুষ অয়। বেগ্গুনে হানা হার। এই হানার ব্যবস্থা হত্তুন অইবো? আঁরা টেনশনত ফরি গেলাম গই। বাজে হদ্দে, ইয়ান আল্লাহর দরবার, আল্লায় চালাই লইবো। তোরাত্তু চিন্তা গরনর প্রয়োজন। ওই ولا هم يحزنون। আঁই মরি যনর ফরে আঁর ফোয়াইন্তে কি গরিবো? টেনশন ইয়ান আল্লাহর অলিত্তুন নাই। মইজ্জুম দে তহন কেন গইজ্জুম? টেনশন ইয়ান আল্লাহর অলিত্তুন নাই। মৃত্যুর পরে কবরর মধ্যে কি আঁর আজাব অইবো নাকি সওয়াব অইবো? টেনশন ইয়ান নাই। কবরর ফরে হাশর, হাশরর মধ্যে আঁর হরিম অইবো। আরে আল্লাহর, আঁর রসুল পাকে হদ্দে, আল্লাহর অলি অলরে আঁই এন মর্যাদা দিয়ুম দে, অন্যান্য নবী অলি অল, অন্যান্য সাহাবায়ে কেরাম সহ নবী অল বেগ্গুনে হইবো দে, ইয়া রাসূলুল্লাহ, ইয়া রব্বুল আলামিন, এগুন হন, এগুন হন, এত শান শওকত লই বইস্যে দে? আল্লায় হইবো দে কি, এগুন অইলদে কি আঁর শেষ নবীর উম্মতর মধ্যে পুরস্কারপ্রাপ্ত ব্যক্তি অল, সুবহানাল্লাহ। ইতারা ছায়াত থাইবো। ইতারা شرابا طهورا ফান গরিবো। যে সময়র মধ্যে দুনিয়ার মানুষ নিজর ঘামর ফানি দিয়েরে আঁচুরিবো বুলি হর, এ সময়র মধ্যে আল্লাহর অলি অল এরিম্মা শান শওকতে স্টেজ লইয়েরে বইবো, ইতারার ফাশদি নূরর বাতাস বাইবো, ইতারার ঢাকদি شرابا طهورا, হাউজে কাউসারর ফানি যাইবো, যে হাউজে কাউসারর ফানি এক ঢুক ফান গইল্লে 70,000 বছর পর্যন্ত তৃষ্ণা মিটতো ন, সুবহানাল্লাহ। তৃষ্ণা লাইগতো ন, মিটি যাইবো গই দে, তৃষ্ণা আর লাইগতো ন। এই আরাম গরিবো। তইলে হাশরর মাঠত তারা لا خوف, ইতারা يحزنون, পেরেশান নাই। এরপর দি যেত্তে ফুলসিরাত অইবো, ইতারাল্লা বুলিয়েরে একেবারে কর্ণফুলী ব্রিজত্তুন ডঁর ফুলসিরাত ইবা। সুবহানাল্লাহ। এরপরে জান্নাত। জান্নাত হন্নানে দিবো দে, যিয়ানর মধ্যে আঁর নবী আছে, ইয়ানর মধ্যে। সুবহানাল্লাহ। তো ইতারার কি পেরেশানি? এতল্লা আল্লাহ হদ্দে, ألا إن أولياء الله, সাবধান। আঁর বন্ধু অলত্তুন সাবধান। ইতারার লগে গুতাগুতি ন গইজ্জো। ইতারার লগে ঘুষাঘুষি ন গইজ্জো। দুশমনি ন গইজ্জো। ইতারার মাজারর উদ্দি জুতা বাঁধি দর। ইতারার মাজারর মধ্যে গু লেফি দর। গর তোরা দুনিয়াত। আরে ইতারা তো নগণ্য। আল্লাহর অলি অলর মাজারত জুতা ন দে রে, অরে? দিয়ে ন দে? আল্লাহর অলি অলর মাজারত জুতা বাঁধি দর, গু দর, অইন জ্বালাই দর, ভাঙি দর। আইচ্ছা, ইতারা তো নগণ্য, একেবারে ছোড। আর রসুলর হাঁদর উদ্দি উডর ঝুলা তুলি দিয়ে না? ন দে? দিয়ে তো। মরা উডর ঝুলা। মরা উডর ঝুলা তুলি দিয়ে আর রসুলর হাঁদর উদ্দি। তই যারা তুলি দিয়ে তারা আজিয়া হড়ে, আর যারে তুলি দিয়ে কিয়ামত পর্যন্ত ইবা হতা স্মরণ গরের। সুবহানাল্লাহ। যারে তুলি দিয়ে, যার ফিডর উদ্দি, হাঁদর উদ্দি মরা উডর ঝুলা তুলি দিয়ে, আঁরা ইবারে কিয়ামত পর্যন্ত সম্মানের সাথে স্মরণ গরির, ঠিক আছে না? আর যে তুলি দিয়ে ইতে হড়ে, আবু জাহিল হড়ে আজিয়া, আবু লাহাব হড়ে আজিয়া, উনর বংশ আছে? নাই। তো আল্লাহর অলি অল, এতল্লা হদ্দে, ألا إن أولياء الله। সাবধান, সাবধান। আঁর অলি অলর লগে গুতাগুতি ন গইজ্জো। আঁর অলি অলর লগে গুতাগুতি ন গইজ্জো। ইয়ার ফরগান তো হইয়্যি, لا خوف عليهم ولا هم يحزنون হইয়্যি। এবার এক্কান জিনিস খেয়াল গরো। এখতেলাফি মাসালা, কিন্তু হতাগান বাস্তব। অনরা আঁরা যারা মাজারত যাই, মাজারত যাই, অনেকেই হদ্দে কি মাজারত্তু চাইয়ুম নাকি আল্লাহত্তু চাইয়ুম? দ্বন্দ্ব ফরি যাগই, আল্লাহত্তু চাইয়ুম, ঠিক ন? হনে হইয়্যে আল্লাহত্তু, হনে হইয়্যে না, ঠিক আছে। আল্লাহত্তু চাইয়ুম, দ্বন্দ্ব ফরি যাগই, ঠিক খেয়াল গরিবান। অনে যদি যাইয়েরে হন দে কি আল্লাহ এই অলির উসিলায় তুঁই আঁর দোয়ারে কবুল গরো, ইবা হক আছে। ইবা কি আছে? হক। হারন কি অনত্তুন আল্লাহত্তু চাইবার হক আছে। চাইবার কি আছে? আর যদি হন দে কি, আঁই দিন দিন ন জানি বাজি বাল, ইয়া মালশা বাজি, আঁই আইস্যি তোঁয়ার হাঁছে, তুঁই আঁরে দঅ। ইবা হক আছে। ইবা শিরিক নয়, ইবা হারাম নয়, ইবা হক আছে। উইবা হক আছে, ইবা হক আছে। কিল্লাই? হারন উইবা হয়তো ইতা পবিত্র অইয়্যে, আল্লাহরে চাইত জানের। আল্লাহত্তু চার। আল্লাহ তাঁও দিবো। আর যদি কেউ মালশা বাজিত্তু ন চায়, কি গরিবো? ইবা ফেরত দিতো ন। ফেরত ন দিবো। হারন কি? আঁই অনরে এক্কান ঘটনা হই, শেষ গরি দির। হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ওফাত অই গিয়ে 3 দিন অইয়্যে। উগ্গা আয়াতর তফসির একজনে গইজ্জে, ইবা অইলদে কি আয়াত অইলদে এরকম, বিসমিল্লাহির রহমান। لو أنهم إذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما। এই আয়াত করিমার এক সাহাবী তর্জমা গরি হদ্দে, আঁই তো বড় পাপ গইজ্জি, আঁই তো বড় জেনা, বড় গুনাহ গইজ্জি, এন গুনাহ গইজ্জি যে গুনাহ আঁরে আল্লায় মাফ গইত্তো ন। তহন তেঁই তেঁর ঘরত্তুন রওনা দিয়ে, তেঁর ঘরত্তুন মদিনাতুল মুনাওয়ারা ফইজ্জন্ত ফঁইছতে 3 দিন সময় লাগে। হদিন সময়? 3 দিন সময় লাগে। তো মদিনাতুল মুনাওয়ারা যেত্তে ফঁইছ্যে, তেঁই মদিনার গেইটদ্দি, মেইন সিটিত যেত্তে ঢুকের, দেখের দে, আগে আইস্তো দে মদিনার পরিবেশ আর আজিয়ার মদিনার পরিবেশ ভিন্ন মিক্কা লাগের। আগে আইস্তো দে মদিনার মানুষ উৎফুল্ল আছিল, খুশি খুশি থাইকতো। আজিয়ার মানুষর চেহারা কালা গিয়ই, কেন মরা মরা মিক্কা মানুষ, এনকে ব্যাপার কি? তহন আল্লার রসুলর দরবারত ঢুইক্কে, ঢুকিয়েরে ফুছার লদ্দে রসুলুল্লাহ হডে? কি ফুছার লর? আল্লার নবী রসুলুল্লাহ হডে? তো সাহাবী অক্কলে হদ্দে, তুঁই কি হইন ন ফার? হয় কি? হদ্দে আল্লার রসুল তো এন্তেকাল অইয়্যে দে 3 দিন অই গিয়ে। আল্লাহু আকবার। ওই সাহাবী গুজরি হাঁদি দিয়ে, ইয়া রাসূলুল্লাহ, ও খোদা, ইবা কি অইল? এহন কেন গইজ্জুম? আঁই তো বড় গুনাহ গইজ্জি। আর কোরআনর মইধ্যে আইস্যে দে কি, যদি অনরা হনো গুনাহ গরন, আল্লাহ হদ্দে তোঁয়ারা যদি হনো গুনাহ গরো, হনো পাপ গরো, বড় গুনাহ, ছোড গুনাহ, সমস্ত গুনাহ, যে হনো গুনাহ গরো, তোঁয়ারা ডানে বামে ন চাইবা, সোজা আঁর রসুলর দরবারত যাইবা গই। সুবহানাল্লাহ। সোজা রসুলর দরবারত যাইবা গই। جاءوك, রসুলর দরবারত যাইবা গই। যাইয়েরে রসুলরে তোঁয়ার গুনার হতা বুঝাইবা এবং আল্লার হাঁছে ক্ষমা চাইবা। فاستغفروا الله واستغفر لهم الرسول। তুঁই রসুলরে সব কিছু বুঝাইবা। আল্লার নবী যদি তোঁয়ার পক্ষত্তুন আঁর উঅরে এক্কানা সুপারিশ গরে, আল্লাহ মাফ গরি দঅ না। খোদার কসম, আল্লাহ হদ্দে, আঁত্তুন বাড়ি মাফ গরিয়া আর কেউ নাই দুনিয়ার মইধ্যে। সুবহানাল্লাহ। لوجدوا الله توابا رحيما। আঁত্তুন বাড়ি ক্ষমাশীল আর হনো মিক্কা কায়নাতর মইধ্যে নাই। মাফ গরি দিয়ুম। হারে বুঝাইতে হইয়্যে? রসুলরে। হারে বুঝাইতে হইয়্যে? রসুলরে। তো ইবা হদ্দে এহন তো রসুল নাই, এন্তেকাল অই গিয়ই। রসুল রওজা পাকর মইধ্যে শায়িত। আঁই হারে বুঝাইয়ুম? হাঁদের দে হাঁদের। মগরিবর নামাজ ফরিয়েরে তেঁই রসুলর রওজার পাশে বেড়ে বেড়ে হাঁদের এবং গুনার হতা বেগ্গিন হর, ইয়া রাসূলুল্লাহ, এহন অনে তো নাই, হারে বুঝাইয়ুম, আঁই হারে হইয়ুম দুঃখর হতা, আঁই কেন গইজ্জুম, এভাবে বুঝার। তহন মৌলা আলী শেরে খুদা রসুলর রওজার পাশে দেবালর মইধ্যে উগ্গা এলান দিয়েরে চোখ বন্ধ গরি থাইক্কে। এভাবে ঘুম নয়, পিলার ঘুমর মইধ্যে এলান দিয়েরে কি গরের? চোখ বন্ধ গরিয়েরে রসুলর হতা স্মরণ গরের। আয় ইয়া রাসূলুল্লাহ, অনে তো গেলান গই। এহন আঁর তো অনে চাইবার লাই মনে হর। কেন গইজ্জুম, মন হাঁদের, রসুলুল্লাহ হাঁদের দে। মতওয়াজ্জু। আরেকে মতওয়াজ্জু আছে তো না? রসুলুল্লাহ হাঁদের। আতিক্কা আল্লার মৌলা আলী সাহেব দেখের দে, রসুল পাক রওজা পাকত্তুন হদ্দে আলী, হদ্দে ইয়া রাসূলুল্লাহ, আলী, হদ্দে ইয়া রাসূল, ডাক মাইজ্জে। আঁর নবী রওজাত্তুন ডাক মাইজ্জে, আলী স্পষ্ট উইন্নি। স্পষ্ট উইন্নি হদ্দে আলী, হদ্দে ইয়া রাসূলুল্লাহ। ওই খাজা ইবারে হ, তার খানদানি, তার খানদানি, তার আরজি, তার সমস্ত কিছু আরজি বেগ্গিন আঁই রসুলে উন্নি, উনিয়েরে আঁই তাল্লা বুলি আল্লাহর হাছে সুপারিশ গইজ্জি, আল্লাহ তার গুনাহ মাফ গরি দিয়ে, সুবহানাল্লাহ। আল্লাহ তার গুনাহ কি গরি দিয়ে? মাফ গরি দিয়ে। তইলে ইবা কি রসুল দুনিয়াত থাকা অবস্থাত নাকি এন্তেকালর ফরে? তো যদি আল্লাহর রসুলর এন্তেকালর ফরে সাহাবায়ে কেরাম মাফ চাইত্তারে, রসুলর গোলাম না আল্লাহর ওলি অল, তো ইতারার কবরত্তুন আঁরা ন ফাইত্তাম? আচ্ছা, ইয়ান এক্কান হতা অনরে তইলে হই। ইমাম শাফি এবং ইমাম হানাফি, ইমাম হানাফি অর্থাৎ আবু নোমান হানাফি, যে অনর তেই এন্তেকাল অইয়ে দে ইমাম শাফির যেদিন জন্ম এদিন। ইমাম শাফির যেদিন জন্ম, এদিন ইমাম আবু হানিফার এন্তেকাল। তো ইমাম শাফি হদ্দে, ইমাম শাফির কিতাবত তে হদ্দে, আঁর যদি হনো মাসালা ন বুঝিতাম, মাসালা, শরীয়তর মাসালা বানাইবার সমত আঁই যদি ন বুঝি, আঁত্তু যদি গন্ডগোল লাগে, তহন আঁই ইমাম আবু হানিফার মাজার যাইতাম, ইমাম আবু হানিফার রওজার মধ্যে যাইয়েরে তেইর আকিদা মতে, তেইর পছন্দ মতে, মানি নাভির নিচে। ইমাম শাফির নিয়ত অইলদে হডে? এডে। নাভির উঅরে, বুকর নিচে। এডে ন আবার, এদ্দুরত। ইবা অইলদে ইমাম শাফির কি? ওর মাসালা, ইবা ও এডে বাইনতো, এবং রুকু যাইবার আগে আল্লাহু আকবর। আমিন ডঁর গরি ফইত্তো, আল্লাহু আকবর। এভাবে আত তুলতো, ইবা অইলদে ইমাম শাফির। কিন্তু ইমাম হানাফি হদ্দে না, একবার তকবির তাহরিমা, শুধু তকবির তাহরিমা আল্লাহু আকবর একবার। রুকু যাইবার আগে তুলতে ন, সিজদার আগে তুলতে ন, এবং নাভির নিচে কি গরা ফরিবো? নিয়ত বাঁধা ফরিবো, আমিন আস্তে হোয়া ফরিবো। এই ইমাম শাফি, ইমাম আবু হানিফার রওজা মুবারকত যাইয়েরে, আঁরার আকিদা মতে দুই রাকাত নামাজ ফরিয়েরে, ইমাম আবু হানিফাত্তুন মাসালা বুঝার লইতো, সুবহানাল্লাহ। এবং ইমাম আবু হানিফাত্তুন তেইর মাসালা সমাধান দিতো, সমাধান দিতো। এন্তেকালর আগে না ফরে? হ্যাঁ? আঁরাত্তুন আকিদা শুদ্ধ গরা ফরিবো। শুধু আজিয়া নয়, হালিয়া নয়, খোদার কসম গরি হইদ্দে, যতদিন এই জমিন আছে, যতদিন আল্লাহর ওলি অলর মাজার আছে, অতদিন ফান তারা দিত ফারিবো, সুবহানাল্লাহ। অতদিন দিত ফারিবো। আল্লাহ আঁরারে বুঝিবার তৌফিক দক, আমিন। আর বেগ্গুন আগে হতা লম্বা গরন উচিত নয়। তো আল্লাহর ওলিও দিত ফারে, এই আকিদা বিশ্বাস ইয়ান কি গরা ফরিবো? আঁরাত্তুন রাখন ফরিবো। ইতারাত্তুন আল্লায় ক্ষমতা দিয়ে ইতারারে। ইন কি বা ইতারা বদিনের ক্ষমতা না? ইন আল্লাহর ক্ষমতা। এডে অনরার রাঙ্গুনিয়ার মধ্যে এডে ইউনিয়ন পরিষদ নাই, ইয়ান কি হয়, উপজেলা পরিষদ নাই? তইলে ম্যাজিস্ট্রেটর হাছে তো অনরা যাইবান, এডে অনরা ধরন প্লাবনা মাইজ্যি, বন্যা তো হাপ্তা ফানি তো বেশি ছাড়ি দেই, প্লাবনা মাইজ্যি। তো অনরা তো সরিষা মারির দরকার আছে, হ্যাঁ? অনরা গিয়ন ইউএনও অফিস বরাবর, বরাবর ইউএনও সাব, হ্যাঁ? আঁরাত্তুন এই এলাকার মধ্যে কিছু ফানিয়ে মাইজ্যি, আঁরাত্তুন খাদ্যের অভাব, আঁরারে কিছু চইল দন। ইউএনও সাবে নিজ ক্ষমতা বলে 5 টন চইল লিখি দিয়ে। আচ্ছা, এই 5 টন চইল লিখতে কি আবার প্রধানমন্ত্রী ফুছার লওয়া ফরিবো না? তো ইউএনও সাব কি নিজর পকেটত দেদ্দে না প্রধানমন্ত্রীর? সরকারর ন? সরকারর তো। ইউএনও সাব দেদ্দে কিন্তু সরকারর। কিন্তু এডে তারা ইউএনও সাব বরাবর দরখাস্ত দিয়ে, ইউএনও সাব তো সরকারত্তুন ফুছার লওয়া ন ফরের। ও নিজ ক্ষমতা বলে, নিজ ক্ষমতা বলে হলম মারি দিয়ে মাত্তর 5 টন চইল অনর ঘরত ফইজ্যে। অনে নয়? তইলে আঁরা হইদ্দে আল্লাহর ওলি, শয়তানর ওলি ন হইর, হইদ্দে আল্লাহর ওলি। সুতরাং আঁরা যদি আল্লাহর ওলির দরবারত যাই, আল্লাহর ওলিত্তুন যদিও চাই, তইলে আল্লাহত্তুন চাইদ্দে। হাত্তুন চাইদ্দে? আল্লাহত্তুন চাইদ্দে। আল্লাহত্তুন চাইলেও আল্লাহত্তুন, আল্লাহর ওলিত্তুন চাইলেও আল্লাহত্তুন। আল্লাহ দিলেও আল্লাহ দের, আল্লাহর ওলি দিলেও আল্লাহ দের। এই হতা বুঝি নয় কা তোরাত্তুন? হ্যাঁ? খালি একটা নফস, নফস, নফস। কেন নফস ওয়া? হ্যাঁ? এ নফস বেশি অইয়ে দে না, আল্লামা রুমি হদ্দে, আঁই ডঁর মৌলই ন অইতাম, শামসুত তিবরিজর সোহবত ন ফাইলে। সুবহানাল্লাহ। আঁই মৌলই, এই রুমর মৌলই অইতাম দে। রুমর উগ্গো সামান্য মোল্লা, যিবা ফাঁচ ওয়াক্ত ন সারায়, এ মোল্লা অইতাম দে। আঁই গোটা জগৎ বাছা আল্লামা রুমি ন অইতাম, যদি শামসুত তিবরিজর সোহবত ন ফাইতাম। তো আল্লাহর নিকটতম বনতে গেলে আল্লাহর ওলির সোহবত পাওয়া ফরিবো। এই আকিদা বিশ্বাস লই যাওয়া ফরিবো। আল্লাহ প্রত্যেকরে বুঝার তৌফিক দক। আমিন। وآخر دعوانا الحمد لله رب العالمين. السلام عليكم ورحمة الله.